두 번 듣고 세 배 더 깊어지는 생존 묵상. 하나님은 우리의 즐거움에는 속삭이고 양심에는 말씀하시며 고통에는 소리치신다. C.S. 루이스. 기쁠 땐 잘 안 들릴 수 있습니다. 하지만 고통 속에서는 다릅니다. 그분의 음성은 우리의 눈물 사이로 가장 크게 울립니다. 여호와는 마음이 상한 자를 가까이 하시고 충심으로 통회하는 자를 구원하시는도다. 의인은 고난이 많으나 여호와께서 그의 모든 고난에서 건지시는도다. 아멘.